再来看以色列军队各地加沙北部发动攻击，加沙已经有上百万人有路无厝。这几天是有家属伫耶路撒冷抗议，因要求以色列政府得爱出面协调哈马斯甲已经封关超过700天的以色列人质放出来。也毋过因嘛甲警方发生冲突。以色列总理纳坦雅胡是批评讲，这抗议者的背后有人会杀人。以色列总理纳坦雅胡伫耶路撒冷的官舍外口，有规定的示威者强要设计控制，甲警方发生冲突。2023年10月初7，互人抓去的以色列人质，即马还有47个人伫咧哈马斯的手内，不过估计其中25个人已经死亡。因互人抓去已经要到700天，亲属甲支持者情绪是按捺袂了，连续几多天伫耶路撒冷示威，希望大家听到。And we've been waiting way too long. It's been almost 700 days that they've been suffering there. 示威民众爬去伫以色列国家图书馆的厝顶，有人行顶头用红菜写绝境的字板，口说政府无顾人质。对连续几多天的抗议，纳坦雅胡出面谴责，伊批评这款示威者敢若是一群法西斯民兵。בדמוקרטיה הפגנה זה דבר לגיטימי. אבל מה שקורה בהפגנות הממומנות, המאורגנות, הפוליטיות נגד הממשלה, שהן פרצו כל גבול. 共这段时间，伫加沙市以前正美丽海沙坡，即马规片拢是临时搭建的布棚。以色列军方阁一直发炮火警告，叫影响难平线。加沙市民唔知如何是好，无路通退。معناش فلوس نروح حتى على الجنوب يعني. ابني راح يجيب زي ما بيجيبوا طحين عزكير اجاني حاملين لي اياه كيس طحين. انا دشرته في الصفطه وفي المقبره واجيت انا هجرت من غيره. انتوا جوا السياره 这是2024年1月，因为炮火无停掉，伫咧车内加塞查某囡仔辛德拉贾普，伊靠互红星月会化救人的电话录音。拉贾普是真侪加沙囡仔的缩影，伊的故事和突尼西亚导演合作加沙纪录剧情片，三个伫咧威尼斯影展首映时阵，这部展现人性残酷的电影，互全场的观众听起来拍不化23分钟，若是创威尼斯影展的纪录，也引起大家的注意。公司新闻王路梅报道。